డాక్టర్ గారు, నా వయసు 40 సంవత్సరాలు. నాకు గత 15 రోజులుగా దగ్గు తగ్గటం లేదు. దగ్గినప్పుడు తెమడ కూడా ఎక్కువగానే వస్తుంది. మందులు వేసుకుంటున్నాను. అయినా తగ్గటం లేదు. ఈ దగ్గు నుంచి రిలీఫ్ రావాలంటే నేనేం చేయాలి తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. దగ్గు వస్తుందని చెప్పారు ఒక 20 డేస్ నుంచి. ఇంతకుముందు మీకు ఏమైనా సైనస్ ప్రాబ్లం ఉందా? అంటే సైనస్ ప్రాబ్లం అంటే ఫ్రీక్వెంట్గా జలుబు చేయటము, తర్వాత తలనొప్పి, తుమ్ములు, గొంతు నొప్పి, ఇట్లాంటి వాటికి సంబంధించిన ప్రాబ్లమ్స్ ఉన్నాయా? నోస్ బ్లాక్, శ్వాస ఆడకపోవటము. యూజువల్గా కాఫ్ రావటానికి కారణము మనకి ఎలర్జిక్ కాఫ్ ఉంటుంది. ఎలర్జిక్ కాఫ్ సైనస్ ప్రాబ్లం వల్ల రెస్పిరేటరీ ఎలర్జీ అంటాం. రెస్పిరేటరీ ఎలర్జీ అంటే పొల్యూషన్ వల్ల, ఎయిర్ పొల్యూషన్, దీనివల్ల మనకి ఎలర్జీ ఫామ్ అయ్యి ఎలర్జిక్ రైనైటిస్, ఎలర్జిక్ సైనసైటిస్, ఎలర్జిక్ బ్రాంకైటిస్. ఇది ఎక్కువ కామన్గా వచ్చే ప్రాబ్లము ఎలర్జిక్ సైనసైటిస్, ఎలర్జిక్ బ్రాంకైటిస్. దీనివల్లనే మీకు తెమ్మడ కూడా ఎక్కువ వస్తుంది. ఏమవుతుందంటే ఎలర్జీ వల్ల ఈ లంగ్స్ లోపల, ఊపిరితిత్తుల లోపల ఎక్కువ డిశ్చార్జ్, మ్యూకాయిడ్ డిశ్చార్జ్ ఫామ్ అవుతుంది. దాన్నే మనం ఫ్లెమ్ అంటాం. సో ఫస్ట్ మీరు దేనికి చెకప్ చేసుకోవాలంటే సైనస్ ప్రాబ్లం ఉందా, సైనస్ ప్రాబ్లం ఉంది లేదు అన్నది కన్ఫర్మేషన్ ఎలా అంటే ఒక స్కాన్ చేస్తాం, సిటీ స్కాన్ ఆఫ్ ది పారానైసల్ సైనసెస్. ఇది చేస్తే మీకు క్లియర్గా సైనస్ ఇన్ఫెక్షన్ ఉంది లేదు తెలుస్తుంది. అది లేదనుకోండి ఒకసారి చెస్ట్ ఎక్స్రే, బ్లడ్ కౌంట్స్, సిబిపి, ఈఎస్ఆర్, వేరే డిసీజెస్, ట్యూబర్క్లోసిస్ అలాంటివి రూల్ అవుట్ చేయడానికి. 99% మీకు బ్రాంకైటిస్ ఉండొచ్చు. బ్రాంకైటిస్ రావడానికి కారణం సైనస్ ప్రాబ్లం ఉండొచ్చు. మీరు దగ్గరలో ఉన్న డాక్టర్ గారి దగ్గరికి వెళ్ళి ఒకసారి సిటీ స్కాన్ తీసుకొని వెళ్ళి చూపించుకోండి. యాంటీబయాటిక్స్, తర్వాత ఎలర్జీ మెడిసిన్స్ ఇవి వాడితే మీకు వితిన్ 2-3 వీక్స్ కంప్లీట్గా రిలీఫ్ వస్తుంది. ఇది భయపడాల్సిన ప్రాబ్లం అయితే కాదు.